আর আমার লাখান কুনু বাপে পয়সার লোভো পড়িয়া ফুয়া হারাইও না রে। আইজ আমার ফুয়া নষ্ট অওয়ার মূল কারণ আমি বাপ রে। ফুয়া আয় না কিতার লাগিয়া, সকাল থাকি বার চাইয়ার। কত সময় থাকি বনা, আব্বা আয় না কিতার লাগি। দূর, 1 ঘন্টা থাকি বার চাইয়ার, আব্বা আয় না কিতার লাগি বার চাই। আইছি, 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 আইছি। এ? মুসব্বির আলী দার ফুয়া ইগুরে ইনো কিতা দেখি? ই বনর ভিতরে কিতা করে ইগু? ইগু আউগো মনে অয় গেছে গি বাদ পথে। মানুষটা বড় বালা আছিল। যাই চাইন, খবর ওগু গিয়া তানরে জানানি বালা। মানুষটা তো বড় বালা আছিল। দেও, জলদি দেও। দেখি মানুষটারে বাড়িত পাইনি। খবরখান কওয়া খুব জরুরি। ও মুসব্বির আলী চা, মুসব্বির চা ঘরো নি? দে বেটা। ও, বালা নি চা? রমজান নি? ও। ও, আমি বারইয়া যাইতাম তুরা। ও। মাত এগু আপনারে না কইয়া পারিয়ার না। ও, বারইছিলাম। তুরা যাইতাম বাজারো। আচ্ছা। ও নাগরাত কইয়া তুরা গুয়া খারো লাগছে তো, দেখি কুনুবায় কুনু গুয়া লইন নি। এখন চলতাম তো। কিতা বেটা, কিতা কাম? খবর ইখান না কইয়াও পারিয়ার না, কারণ তুমার লগে একটা সহ সম্পর্ক আছে। তুমার ফুয়া হুরু যেগু, রাজু, ওগু মনে কয় বাদ পথে যার গিয়া। বাদ ফুয়া দুগু এগুর লগে দেখছি ঘুরাফিরা করের। আর আজকে আওয়ার সময় অনো দেখছি অউ বনর ভিতরে, অউ তুমার হউ হউ গাউর ফুয়া এগু, আমি পুরা নামে মানষে চিনছি না। ওগে কিতা মুত করি তার আতো দিছে, আর হে পয়সা দিছে, আর এগু অবায় দৌড়ে গেছে, এগু যেগে দিছে, এগু অবায় আইছে। মনে কয় ইগে ওটা নেশার লাইনো গেছে গি, ওগুর বায় খেয়াল রাখিও। কারণ চতুর্দিকে খালি অউ নেশার ব্যাপার চলের, ওগুতার বায় খেয়াল রাখিও। নিজর মানুষ জানিয়া কইলাম খবরটা কইও আপনার। অইবো, অইবো, আমি জিকাইমু। ইটা তো করার কথা নায়। তে বক, আমি জিকাই, তুমি যাও আরি, বাবা। জি আচ্ছা। যাও। জিকাইন যেন। যাও। আমি এলি জিকাইমু। জি আচ্ছা। যাও, যাও। জলের। কুনু মাত পাইছে না বিচারিয়া। কুনু আইছে আমার ফুয়া দেখিলিছে, কানো কিতা করের। আমার হুতে ইলা নায়। ইটা জীবনে করতা নায়। ফুয়া গিয়া অখন তে 2 পয়সা রুজু করের, তার কুন লাইনে। তার না করা লাগি গেছে। করা লাগি গেছে। ইটা ভালা লাগে না। আর একবার ফুয়া তুয়া রুজু করতে। তার চোখ জ্বলে। আইয়া কুনু আমার ইয়াতে এনজয় দিতে আইয়া তুমার আমার ফুয়া বাদ পথে যার গি। বাদ পথে যার গি। পয়সা রুজু করতো। করক না। এলাই তো বাদও যাইতো না, এলাই চুরি করে না তো, করে বাড়ি, করে ডাকাতি করে না তো। মাত এখান লইয়া আইছে, মাতে বালা দেখতা পারি না। যাইতাম আসলো, তুরা নাগরা যাইতাম না এখন আর, অনো বই, দেখি গুয়া। হ্যাঁ? কিতা মাতলো? রাইত পাইলে কুনু কাম পাইন না, কিগুর ফুয়া কুনবায় যার, কিয়ে কুনবায় 2 পয়সা রুজু করিলা, ওটা দেখইন ইয়া। ওটা দেখইন ইয়া। দেখি গুয়া। বাক্কা গেছে বাড়ি, কানো গেল। কাছে আছিলাম, আবার তো খবর নাই, যাই হয় তুরা। যাই। ও, আইছত নি? ও। কানো গেছলি? না, আমি ওই তুরা গেছলাম বাজারো, আমার কারবারি গু চলের, ওগু গেছলাম। ওহো, আচ্ছা, আচ্ছা, বালা। কত? ধরো, ওগুন আজকে রুজু করছি, বুঝছি? কত দেখিছে? তোর মোবাইল কি তোরা? গোনা লাগতো না, 10,000। 10,000 না নি? 10,000, কানো যাইতে তুমি? যাইতাম তুরা নাগরাত কই, গুয়া খারবা তুরা যদি। হ্যাঁ। লাইন হতে করতাম, ওই মোবাইল দেও। আর, ও ঠিক আছে, ওলা রুজু করো, ওলা রুজু করলে, হ্যাঁ। গরম উঠ কইলিম। আচ্ছা। যাও, হ্যাঁ। আগে যাও। হ্যাঁ? দেখরায়নি, হ্যাঁ? দেখরায়নি, আমার ফুয়া ওই দিছে, 10,000 টেকা রুজু দিছে। আর এখান থেকে আইছে তোমার এই অনো, তার লাগা। তার চোখে জ্বলে গরিবর ফুয়া দুগুর জোর করিলা কইছা। তুই বাদ হতে যার গিয়া। কুনু মাত পাইন না, মাতে ভালা রাস্তা পাইন না। বাজার থাকিয়া। আর আল্লাহ কারবার করো, কারবার করো, করো, আইমু। ভালা লাইন পাইছে আমার ফুয়া গুটা, যাক, দুইটা পয়সা রুজি করো। যাই। আমি যাই, এত দেরি অইবো আইতে। আমি যাইমু নাগরাত, তুই নাগরাত না, দেড় বাজে ফোন যাইমু। দেখি কুনু খোলা উলা খুলতে জানি। বাইত বইও। না, না, ইটা কুনু মাত অইলো। আরে মুসব্বর আলী, অত বুঝে কিতা বকি বকি আও, কিতা অইছে? না, বকিয়ার না। ওই যে রমজান, চিনি পাইছো তো? চিনি, চিনি। আইয়া আমারে জ্ঞান দের। আমার ফুয়া গিবো দুই নম্বর কামো লাগি গেছে বুঝি। ও আমার ফুয়া গিবো তো টেকা রুজু করে আরে। ও চকুত জ্বলে। ও বকিয়ার ওখানে, বুঝছো নি? এটা তো আউরি মাততো না, তবে একটা খেয়াল রাখিও হুরুতা তো, কারণ একটা খেয়াল লক্ষ্য রাখিও, না রাখা তো এটা আমার দায়িত্ব নাই নি। একটু খেয়াল রাখার দরকার আছে। বেটা তো আউরি মাতরা মানুষ না, আউরি মাততো না। আচ্ছা, অইবো। খেয়াল রাখিও। তে যাও আরে, কামে যাই। কোটা মই যাইতাম আসলো, থোড়া কামে। যাও, যাও, যাও। তো খেয়াল রাখিও। বুঝো? আগুনি চকুত জ্বলে, চকুত জ্বলে গাউর আগুনি। আগুনি জ্ঞান দিতে আমারে। পুরা দুগু পয়সা উজু করের। আগুনি চকুত জ্বলে। ইটা কুনু মানষে বালা মুড়ি রাখতে পারেন না, হ্যাঁ? হ্যাঁ? ইগু তো দূরে কানো যায়। দেখি স্যার। ওই, হুনি যা, হুনি যা। না, এখন হুনতে পারতাম না, বাদে হুনমু। কি? বাদে একবার মাতিমু। ও ভাই, হুনি যা, কানো যাইতে? না, না, এখন না। এই, ইতার লগে দম লইতো না। বেটা দিকে যে ব্যস্ত। আগে তো দম লইতো। কি যাইছে না ভাই? মাছ ফালাইছলাম তো, কইছলাম খাইমু মারিয়া, এখন জালিয়া ইগুরে আর চাইতে চাইতে। ও, বালা আইন রে বা। ও, বালা, কিতা করো ইনো? না, মাছ কয়টা ফালাইছলাম, জালিয়া ইগুরে অপেক্ষা করিয়ার। কয়ার মাছ কয়টা মারাইতাম, ফালাইছলাম মাছ, আজ 5-7 মাস অই যার, কইলাম দেখি কেমন রইছে। পানি অত কিছু বাড়ি মারছিল, এখন জালিয়ার অপেক্ষা করিয়ার, এখন আর না। কানো যাইতায় তুমি? যাইতাম আছলাম তোরা সামনে আমি। কইয়ার রাজু গো বাজার, বুঝছো নি? তারে আমি ডাকিলাম, কইলাম, "উবা।" এ আমার পাত্তাও দিল না। আগে তার লগে চলতাম ফিরতাম। আর ই কদিন থাকি তো তোমার মানে তার লগ ধরা যায় না। এ মানে কুনু পাত্তাও দেয় না আমারে। ভাতিজা, এখন তোমারে পাত্তা দিত না। হে বউত উপর লেভেলে চলাফিরা করের। ইগে বাদ ব্যবসাত জড়িত অই গেছে। আগে যা চলাফিরা করছো, করছো ঠিক আছে, এখন ইগুর লগে চলাফিরা করিও না। আর না নিজে ফাঁসিবায়। আইজ তোমার বাপর বউত নাম আছে, ই পাঁচ গাঁওত তানর নাম আছে, ইতা ইজ্জত হুরমত হারাইবায়। ইগুর লগে চলাফিরা করিও না। আর ইগুরে মানে ফলো করিও না। তুমি তোমার যে বালা পথে চলরায়, ও বালা পথে চলো। ওহো, ওটার লগে পাত্তাও দিছে না আমারে, ডাকও হুনছে না। ইগে কিতা কারবার করে? ইগে ড্রাগসর কারবার করে। ড্রাগস? অয়। ইতা নেশা করইন। হে ওটার লাগি তার বাপে দেখের তো ফুয়ায় তুরা তুরা পয়সা আনি দের। ওটার লাগি বাপে আমার, আমি গতদিন কইছলাম, বুঝছি আমি, যেন বাপে আমারে, আমার কথাত পাত্তা দিছে না। একদিন হে বাপে চিন্তা করবো, এমন চিন্তা করবো, তখন কান্দিয়াও কুনু কুল পাইতো না। ফুয়াও হারাইবো, আর মান সম্মানও যাইবো। তো বুঝছো নি ভাতিজা? জি, জি। যাও, ইগুর লগে চলাফিরা করিও না, যাও। একদিন এমনেও দেখবায়। আপনার গেছে আবার আমিও জানতে পারছি, অয়। আমি তো তারে ডাক দিই, এখন ডাক হুনে না। ও, এখন হুনতো না, হুনতো না, এখন ইতা তোমারে পাত্তাও দিত না। যাও, আর জালিয়া ওগুরে দেখলে কইও তো, আমি অপেক্ষা করিয়ার। ই জালিয়াটা বড় আজকে দেরি করের, মাছগুন কইছলাম মারাইতাম। আর ও দেখছো নি? বালা বালা ফুয়াইন গাঁওর ইগে নষ্ট করবো। আমরার গাঁওটারে তিন নষ্ট করিলেই তো তার বাবার গেছে আবার যাইতে লাগবো। একটু গরম অইয়া বুঝাইয়া বাজাইয়া বেটারে কইতে লাগবো। মানুষটায় বুঝের না, বুঝবো। আইজ বিকালে একবার যাই তানরে, মুসব্বির স্যারে বালা করি বুঝাইয়া মাতিমু, দেখি কিতা কইন। জালিয়া এগে বেশি দিরাং করিলা, দেখি বাদে আগুয়াইতাম নি, দেখি ওগু আর নি, দেখি চাইন গিয়া। আইতে মাছ টাইন মারাই লিতাম। দিয়ে এগু ফোন লাগাইছে, বেটা আইলো নি। হ্যালো। কানো রে, অত সময় তে বার চাইয়া দৌড়িয়া, আমি অনো বনো আছি। ওই, অনো আছি, সড়কর ধারো আও। তুর ইগু আয় নাকি অত সময় থাকি বার চাইয়া দিয়ে। কিতা রে, অত উড়াতাড়া করো কিতা লাগিয়া? উড়াতাড়া করিয়ার, মাল কত অইছে? মাল আমি তো আইতাম তো রে, বাট করি আইতাম না, আমি আইতাম পারি না, ইটা লাইন করো। লাইন খুব গরম এখন। ধরো, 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 অগুন নেও। ধরো, ধরো, অগুন নেও। আর খুব সেবিয়ে মাল বেচাবেচি করিও, বুঝছো নি কিতা কইছি? আর আমার লগে ইনো আর আইয়া মিলিও না, ওই দিন গাছর তলে, হনো আমার লগে মিলিও। আচ্ছা, ঠিক আছে। আর লাইন খুব গরম, খুব সেবিয়ে চলি, বাকি কারোরে দিও না। আর আরেকখান হুনো, আমরা যেন গাঁওর রমজান যেন, হে মনে হয় কিছু বুঝাইলিছে, আমার আব্বাটাই গিয়া কইছে, বুঝছো নি কিতা কইছি? খুব সেবিয়ে চলিও তুমি। তুই কস তোর আব্বাটাইন কইছইন, যদি তোর আব্বায় তোরে বেজাল করইন, মারইন তোরে। আমার আব্বায় ইতা কিচ্ছু কইতা না, বুঝছো নি কিতা কইছি? বললেও কিচ্ছু অইতো না। হ্যাঁ? আচ্ছা, ঠিক আছে। আচ্ছা, তে তুমি যাও। আচ্ছা, ওই আমি যাই আর। হিগু আবার না কিতা লগে ঘুরে ফোন করা লাগবো। হ্যালো। ও, কানো তুমি? ও, আমি ও রেলর ধারো উবাত। দৌড়িয়াও, দৌড়িয়াও, তুমি দৌড়িয়াও। হ্যাঁ। দূর ওইগু আবার না কিতা লগিয়া। তোমার অত লেট কিতা লগিয়া? ধরো, বিকালে পয়সা লইয়া আইও, বুঝছো নি? হ্যাঁ। মুরব্বি সাব, সালাম আলাইকুম। থুড়া অবায় আউক্কা। জি, ওয়ালাইকুম সালাম। কিতা অইছে? ভালা আছইন নানি? জি, জি, আলহামদুলিল্লাহ। মাত এখান কইতাম করি আপনারে ডাকিলাম। আচ্ছা, কউক্কা। আমরার গাঁওর যেন মুসব্বির আলী চাচার ফুয়া। জি, জি, জি। রাজু। জি। রাজুরে তো চিনবাইতরা আপনে। জি, জি, চিনি। আমি তার ওটা হাবভাব দেখিয়া মুসব্বির আলী চাচার গেছে নালিশ দিছলাম। আচ্ছা, আচ্ছা। তাইন বেশ পাত্তা দিছইন না। আচ্ছা। কিন্তু তান ফুয়া নষ্ট অইছে অইছে, আমরার গাঁওর বউত ফুয়াইন নষ্ট করিলার। আপনারে কওয়ার উদ্দেশ্য অইলো গিয়া, জি। আপনে তো গাঁওর মুরব্বি। জি, জি। কারণ আমার কথা বেটা একলা হয়তো পাত্তা দিছে না। জি। আর আপনারে লগে লইয়া তানর বাড়ি যাইতাম। আমি এখন মনস্থ করিয়া আইছি আপনারে বাড়ি থাকি লইয়া। আর গিয়া দুইওজনে তান ফুয়ার ব্যাপারটা কইতাম, কারণ ফুয়া তান নষ্ট অইছে তো, কিন্তু আমরা গাঁওর সব ফুয়াইন হে নষ্ট করিলা। আরো তো নষ্ট অইবা। আর কাইল বাদ পরু আপনার ফুয়াও নষ্ট অইবো, জি, জি। আমার ফুয়াও নষ্ট অইবো, কেউ বালা রইতাম পারতাম না, বুঝছইন নি? জি, জি, জি। ইখান কিছু শক্ত হাতে ধরা লাগবো তানরে। যে এরকম যদি বাস্তব যদি অইয়া থাকে, তো ইটা দেখার দরকার আছে। জি অয়। তো চলউক্কা তান বাড়িত যাই, তানরে গিয়া পাইমু। যাইমু, ঠিক আছে। হদিন যে কইছলা, মানে, আমি কইতরাম আরে, হদিন তান লাগি আমি ইগুলা দেখছি, মানে, বকি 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 যাইতা। দেখছি মিজাজটা খুব উগ্র মিজাজ। মানে, আপনে নালিশ করছলা তান গেছে, ওটা ব্যাপার মানে কিছু মাতিছলা, মাতায় বঞ্জি বেটা বকি বকি যাইতরা। এরকম যদি অইয়া থাকে তো গ্রাম বাঁচাইতে গিয়া আমরা কয়েকজন গিয়া মানে তান লাগি বুঝাবুঝি করা লাগবো, বা তান লাগি মাত কথা মাতা লাগবো গিয়া। জি, জি। ঠিক আছে, বাস্তব। চলউক্কা, চলউক্কা, আউক্কা। চলো। দুইজন যাই। চলো, চলো। যাইতাম তুরা বাজারো। ওই যাবো আয় না। তো পয়সা দিলে তো রড সিমেন্ট তুরা আনিয়া ঘরর কাম আরম্ভ করি দিলাম অনে। যাউক, আল্লায় ফুয়াগুরে লাইন দিছইন, দুগু পয়সা রুজি করের। করউক। আর মানুষ দুশমন লাগি গেছে, দুশমন লাগি গেছে। আর তাও কি দুশমন থাকা বালা, ইগু আবো আয় না। ওই ভাই, হুনছা, হুনছা। হ্যাঁ। হায় রে, আমি তোর অপেক্ষা করিয়ার। কইলি না, আইজকে রড সিমেন্ট আনতাম, কইয়া কিছু পয়সা। ও। যাই মাল লইলাম অনে। কইছলে আমারে পয়সার কথা। ও, টেকা কিছু দিলাই রে। কিছু নেও গিয়া। ইনো কত? ইনো আছে টেকা 10,000, 9,000। 9,000 কিতা অইতো? ও, 9,000, আমি আরো 91,000 তুমার অ্যাকাউন্টো দিমু। আচ্ছা। 1 লাখ টেকার বর্তমানে সামান আনো। আচ্ছা। আর পয়সা কড়ির কুনু চিন্তা করি না, পয়সা আমি দিমু। আচ্ছা, আচ্ছা, বুঝছো নি? 1 লাখ টেকার সামান আনো। পয়লা ঘর অখান বানাইলাই। ও, অখান বানাইলাই, কই। আর বাদে অখান আরম্ভ করমু। হ্যাঁ। তে আমি যাই গিয়া, টেকা 1 লাখ দিয়া, কিছু মাল লইয়া আই। মাল লইয়া 1 লাখ টেকা দিয়া, কুনু চিন্তা করি না পয়সা কড়ি। আর কাইল থাকি কামো লাগাই দিলাম, না কিতা? কামো লাগাই। যাও, যাও, যাও। দুগু পয়সা ফুয়ায় রুজি করের, আল্লায় দিছইন। অখন দিয়া যাই আর গিয়া, হ্যাঁ? যাই। এ উঠি গেছে, মালগুন লইয়া আই। আসসালামু আলাইকুম। ওয়ালাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। কিতা কথা আপনার? জি, না, ভালা। কিতা, মুরব্বি সাব? আপনে যাইতা কানো? তো যাইতাম বাড়িগ্রাম। ও। ও, তো আমার তো রড সিমেন্ট আনতাম, বুঝছইন নি? কিতা কামে নি? জি, ওই যে তুরা কামে আইছি। কামে আইছি। তে বইতা আপনারা, আচ্ছা, কউক্কা, আমি সময় কম, যাইতাম গিয়া। আপনে বউক্কা মুরব্বি। আচ্ছা, যা, বউক্কা, বউক্কা, বউক্কা। বউক্কা। কউক্কা চাইন, যাইতাম গিয়া। মুরব্বি সাব, আপনে কউক্কা তানরে। আচ্ছা, আমি কইতাম চাইয়ার অউ কথা, কিতা একটা বাদ মাত হুনিয়ার বুলে আপনার ফুয়ার ব্যাপারে কথা আমার কিছু গাঁও তো হুনিয়ার আর কিছু আর নাই না, কিছু কথা মানষে। কথা ব্যাপারে আপনার কিছু জানা আছে নি, আপনার ফুয়ার ব্যাপারে? কিতা? আমার ফুয়া চুরি করছে নি? না করবা ডাকাতি করছে? কও, ডাকাতি করে থাকলে। আমার ফুয়া তো চুরি করের না। জি না মুরব্বি, চুরি চামারি কিচ্ছু নায়, তবে ফুয়াটা মানে করের কিতা, মানে হুনিয়া কিতা, দুই নম্বরে কিতা একটা ব্যবসা করিলা, কিন্তু খালি ফুয়ার দোষ নায়, দোষর দোষী তো আমরা সারা হামসায়া বনি যাইমু গিয়া। যার কারণে একটু সেফ অই গেলে গিয়া, জানা যায় যখন ওই তুরা তুরা সেফ সারা অই গেলে গিয়া, আমরা ইখানো ইতা আর অইতো নায়। আর ইতা চাইয়ার না মানে আমরা ছোট ছোট ফুলাফাইন ইতা নষ্ট অইতা। আপনারা যে আমার ফুয়ার খবর লই গেলা, আমার ফুয়া তো করে ভাই ডাকাতি করের না, আমি আগেও কইলাম। আমার ফুয়া কিচ্ছু করের না। আমার ফুয়া টেকা দি রুজি করিলার। এখন তুমি যেন খবর লইলা, ইয়া খাও, দুই নম্বরি করিলার, তিন নম্বরি করিলার। ইতা আউরি মাত, যদি করিয়া থাকে, তে তো পুলিশে ধরবো, তুমি ধরিও। ইতা মাতলে আমার যাইও না। আপনে যেন গুছা করতরা, actually জিনিস আপনে বুঝতরা না। কিতা বুঝতাম? গুছা করইন না জানি, মাত হুনউক্কা। ফুয়ায় রুজি কিলা করের, ই খবর লইছলা নি? অত পয়সা যেন আপনে খালি রুজি করের, রুজি করের কইতরা, দুইটা টেকা রুজি করের, আর আমরা খর লাগি গেছি। আমরা খর লাগতাম, অত সময় আমরার গেছে নাই। আমরা জিনিসটা দেখিয়ার, ফলো করিয়ার, যার কারণে আপনারে কইয়ার, আপনার লগেও একটা পুন্না খাতিরে সহ-সম্পর্ক আছে হিসাবে আপনারে বারবার ইখান কইয়ার, আপনে গুছা করইন না জানি। আপনে তুরা খুঁজ খবর লউক্কা, তুরা তদন্ত করউক্কা। আর আপনে তো তার একজন বাপ, আপনে একটা দিন তদন্ত করছইন নি, যেন অত পয়সা হে কিলা রুজি করের, আর কান থাকি আনিয়া দের, অতা তুরা জিকাইবা, আর তলে তলে তুরা খবর লইবা। বাদে ইলা অইবো একদিন, আপনে কান্দিয়া কুনু কুল কিনার পাইতা না, না গাঁওর মানুষ পাইবা, না সমাজর মানুষ পাইবা। আপনারাও যেন ঘর দুয়ার বানাইতা আর ঘর দুয়ার আর ইয়ো করতরা, ইতা কুচ্ছু দরবিক ধরতো না। অতার লাগি আপনারে কইয়ার, আপনে তুরা তদন্ত করউক্কা আর হুঁশিয়ার অই যাউক্কা, আপনার ফুয়ারে হুঁশিয়ার বানাউক্কা। আমি কিতা তদন্ত করতাম? আমার ফুয়া রুজি করি আনি দের। আমি বাপ, আমার তো পয়সা রুজি করি আনি দের নি, আমি জিকাইতাম না কান থাকি রুজি করি আনি দের। ফুয়া অইছে, না তা রুজি করবো, নানান বিজনেস করবো, রুজি করবো। আমি কিতা জিকাইতাম আর একবার? বুঝছো নি? আর তুমি না যে খর লাগি গেলায়, কিতা করিলার, তে হাবুতে আইবো গিয়া, কিচ্ছু ধরতো নায়। হ্যাঁ? ইতা কিতা মাতলা আপনে? ইতা কিতা মাতলা তুমি আমার লগে? মুরব্বি, আমরার মাত ইখান, আমার মাত ইখান যে আপনে পাত্তা দিতরা না। একদিন আপনার ইলা এক দিন আইবো, মানে আপনে লুড়ায় গু ধরতো নায়। আপনার ইলা এক সময় আইবো, আপনার দেখবা। আপনে চউখে পথ দেখতা নায় ই সময় আইলে। আপনে আমার জ্ঞান দেওয়া লাগতো নায়, তুমি তাইন। আমি আমার, ইখান আমি বুঝমু কিতা করতাম, বুঝছো নি? এখন আপনারা যাউক্কা, যাউক্কা আপনারা। আপনারা, তুমি তাইন যে খর লইলায়, বুঝছো নি? মানষে কিছু ভালা রাখতা পারো না। আমরা রইবার লাগি আইছি না, যাইমু, তবু খিয়াল রাখবা। চলউক্কা। হুনো। হ্যাঁ। ইলা এক সময় আইবো, ফুয়া এনকাউন্টার করবো পুলিশে। ফুয়াও হারাইবায়, আর নিজেও যাও, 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 যাও। আচ্ছা, আমি জিকাইমু, যাও। যাও, যাইতাম না। হ্যাঁ? যাইতাম আর দূর বাজারো। যাইতাম না বাজারো, আর যাইতাম নায়। কানো রে, তোর ভাই আছে রে? ও ভাই আছে, কানো রে? কিতা? ও হুজুর নি, ওতা আইছিলা। ও মুরব্বি আর আমরার রমজান। আইয়া কয়, "তুমি বুঝি কিতা কারবার কইলা রে?" আমি কই, "আমার ফুয়া তো চুরি করের না। চুরি করে না করে। সামনে চোখে চলে। যা করো যা। আমি বাড়ি থাকি আই। আচ্ছা, ইটা চিন্তা করি লাভ নাই। হ্যাঁ। খালি খেয়াল রাখিও আর খেরা ভাই খালি যাতে না চুরিত। করো, রুজি করো। পয়সার কাম। আজকাল পয়সা না মানে মানুষ কই না। তারা আইছে না, বুঝতে বাত, আই বাড়ি মানে তুলা। 1 লাখ টেকা দিয়া আইমু। আর কিছু টেকা দিও। তারা মন আমার ভাঙ্গা করে রইতাম। আমার ইটা ঘর বনতো না। মানষে কি সোনালা বিল্ডিং সিল্ডিং বানাইতরা। আর আমার এখন চোখ পড়ি গেছে আমার ফুয়ার বাড়ি। আই গিয়া। দেখরায় নি, বেটায় কুনু পাত্তা দের না, কিতা কইলো? ওই, কানো যাইতে? যাইতাম তোর সামনে, আমার কাম আছে, কিতা অইছে? তুই যেতা কর দে, ইটা কিন্তু ঠিক না, একদিন মরবে। জি না, আমার ইটা অত সময় কম, আমার তো পথ দেখা। সময় কম, না নি? এমনেও সময় অইবো। যা, আর তোর মাঝে তো দেখি আর করামতর দুষ আছে রে, হ্যাঁ? চলো কুয়া। দেখরা নি, আপনারে লগে লইয়া মুরব্বি, গাঁওর মুরব্বি লইয়া আপনার কথাও বেটায় ইয়ে করের না। এলাও করে না। এলাও করে না। চাইছলাম তো বেটারে, বউত চেষ্টা করলাম যেন বেটাগু, ফুয়াগুরে বালা পথে আনউক, বেটায় ইয়ত না, বেটাও রুজিত, তারও পয়সার লালচ হামাই গেছে। একদিন কান্দিবো, কান্দিবো। আর পথে পথে ঘুরিবো। হ্যাঁ। কিন্তু কুনুবায় কুল কিনার পাইতো না। যাই, বাড়ি খানো যাই। কাইলতে খানো লাগাই, কামলা দুগু তিনগু। মাল আইবো। গাড়ি মাল আইবো, হিগু কানো গেল রাজু, হিগু। হিগু তো ঘরো নাই রে। হ্যাঁ? কামলা দুগু কাইল তুকানি লাগবো। দেইবো, এ পানি খাবো। আর আইবো কাইল মাল। কাইল থাকিয়া ঘরো খানো কাম লাগাইলে লাগবো। আল্লাহ মাবুদ, ফুয়া দুইটা পয়সা রুজি করের। ও চাচা। কিতা বেটা, কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি আইয়ার ওবা থাকি, বুঝছো নি? পুলিশ যে আইছইন এক তিন চাইর গাড়ি। আচ্ছা। আইয়া, হ্যাঁ। আর তুমার ফুয়ারে দেশে উঠাই লইয়া যাইতরা গিয়া। হ্যাঁ? তুমার ফুয়ারে দেশে উঠাই লইয়া যাইতরা গিয়া। আর বাদে আমার বা তারা চাইছইন, আমি দৌড় দি দিছি, দৌড়িয়া আমার জান বাচাইছি। হাছাউ নি বেটা? ওই। তে মলিয়া সস না, কোন গেছে? না রে ভাই, পারতাম না তো, আমি আমার হ্যাঁ? ও আল্লাহ। ইটা কিতা অইলো? হ্যাঁ? অনু বাড়ি গেল বালা বালি। ও আল্লাহ, কিতা? ও আল্লাহ, পুলিশ। ও আল্লাহ রে বা। ইটা কিতা? ইটা কিলা? আল্লাহ। ও মাই। ও রমজান। রমজান আনো রে। ও রমজান। কিতা অইছে চাচা? বাবা রে। ভাই। বাবা, আমার ফুয়া নিছে পুলিশে ধরিয়া, পুলিশে। বাবা রে, আমার ফুয়া নিছে পুলিশে ধরিয়া। ও, জয় কইছে তিন চাইর গাড়ি পুলিশ। বুঝা নিছে বুঝিও। ও কিতা নাম অগুর? আহাদে। বুঝছো নি? আমার তো বাঁচাও রে ভাই, আমি তো মাত শুনছি না রে বা। পয়লা দিন আপনার ফুয়ার উগাউগি দেখিয়া আমি গেছলাম বাড়িত, গিয়া আপনারে কইছলাম, আপনে আমার কথাত পাত্তা দিছইন না। পরে ও মুরব্বিরে লইয়াও গেছি, আপনে আরো আমরারে কুদাম বাদাম করছইন। আইজ যে ঘটনা অইছে, আমি ইখান আগে আমি খবর পাইছি, তুমারে হে কওয়ার আগে আমি খবর পাইছি। পাঁচ গাড়ি পুলিশ আইছইন, নিজে এসপি নিজে আইছে, আইয়া আপনার ফুয়ারে উঠাই লইয়া গেছইন। আর যেগে খবর কইছে, ইগুরে ধরতে পারছইন না। এখন আমার গেছে কিচ্ছু করার নাই ভাই, আমি বউত বুঝাইছি আপনারে, কইছি ওটা থুড়া একটা ইনকোয়ারি করো, ফুয়ায় কান্দি পয়সাটা রুজি করে। বাবা। আপনে কুনু পাত্তা দিছইন না। আমারে বাঁচাও তুমরা, আমারে বাঁচাও, মুরব্বিরে কও, সারা বাঁচাও রে বা। বাঁচিবার লাভ না, বাঁচিবার রাস্তা নাই। কিতা লাগিবা? কারণ বুঝছইন নি? হ্যাঁ। লোভে পাপ, পাপে মৃত্যু। হ্যাঁ। আজকে আপনার ফুয়া এই ধ্বংসর পথে আপনে নিজে, নিজে দায়ী। কারণ পয়লা দিন আপনারে কইছলাম, যেন ফুয়ায় পয়সাটা আনে কান থাকি, কিতা করে, আপনে আমরারে পাত্তা দিছইন না। আইলে কইছইন, দেখতাম পারিয়ার না, পয়সা দুগু কামাইলে আর আপনার ফুয়ায়। বাবা রে, আমারে বাঁচাও রে। আমরা বাঁচাইতাম পারতাম না। আপনে বাঁচাও রে। কান্দিয়া আমরারে বাঁচাও রে আমারে, আমার। কুনু লাভ নাই, চাচা। যত টেকা লাগে দিমু, যা টেকা দিমু। ইটা টেকায় অয় না। যেকুনু টেকা সারা দিলাইমু, আমার ফুয়ারে বাঁচাও রে। ইটা টেকায় অয় না। ইটা ই কান্দন আগে কান্দিলা না। হ্যাঁ? আপনারে বারবার সতর্ক করছি। আপনে কুনু পাত্তা দিছইন না। আল্লাহ রে ভাই। আপনে আরো আমরা ভাই গরম কইছইন, আমরা দেখতাম পারিয়ার না গাঁওর মানষে। আমার ফুয়া আর পাইতাম নি? ফুয়া কানো পাইতা? ফুয়া আরো, আপনেও রাইত ঘরো ঘুমাইন না জানি। হ্যাঁ? আপনে রাইত ঘরো ঘুমাইন না জানি। আমার ফুয়া গুতলাইলে আমি লোভ করছলাম রে, আইজ আমার ফুয়া নাই। ও দেখছইন নি? লোভে পাপ, পাপে মৃত্যু। হ্যাঁ? হায় রে হায়। আমার কুনু লাইন নাই নি রমজান? কুনু লাইন নাই। আমার ফুয়ারে বাঁচাও রে। কান্দিয়া লাভ অইতো না। বাঁচাও রে। কান্দিবার সময় কান্দিছইন না, এখন আর কান্দিয়া লাভ অইতো না। বাঁচাও রে। আইজ আমি এক বাপ অইয়া আমার ফুয়ার জিন্দেগি বরবাদ করলাম রে। আমি যেদিন আগে জিগাইলতাম রে, ইতা টেকা কান থাকি আনের। আইজ আমার ফুয়ার মতো বিপদ পড়ে না রে। কান্দিও না রে, কান্দিও না, কান্দিও না, কান্দিয়া এখন কিচ্ছু আমি লোভো পড়িয়া আমার ফুয়া শেষ করি লাইছি রে, আমার ফুয়ার জিন্দেগি শেষ। আমি শেষ। হায় রে হায়। আল্লাহ টাইন কউক্কা, এখন দুনিয়ার মানষর টাইন কইয়া কুনু লাভ অইতো না। আমার ফুয়ায় পয়সা আনি দিছে রে, আমি খালি খুশি অইয়া লইছি পয়সা রে। আমি জানি নাইলে আমার ফুয়া বরবাদ অইবো, তুমরা আমারে কইছো, আমি কথা হুনছি না রে, আমি টেকার লোভো পড়ি গেছলাম রে। এই যে আমার ফুয়া হারাই নিছি রে, আমার ফুয়া বাঁচাও রে। কান্দিয়া পাইতা না রে আমার ভাই, ফুয়া বাঁচাও রে। কান্দুন না জানি, কান্দিয়া আমার ফুয়া বাঁচাও রে, আমার ফুয়া। আর আমার লাখান কুনু বাপে পয়সার লোভো পড়িয়া ফুয়া হারাইও না রে। ফুয়াইন্তে পয়সা রুজি করি দিলে জিকানি দরকার। কার থাকি আনতে, আমি তো জিকাইছি না। আই আমার ফুয়া হারাইলো রে রমজান, আমার ফুয়াগু বাঁচা রে ভাই। এক কাম করো, উঠো। ভাই, ভাই, যাই দেখি এক পথ এগু করতাম পারি নি, আকুয়া, আকুয়া চাইন। উঠো। আমি তো কইছি রে, আমি তো নিয়ে উঠো, উঠো। যাই দেখি কোনো আর সব হারাই দিলাম। বারোই। গিয়া বালা উকিল এগুর লগে মিলি গিয়া আকুয়া। আর সব হারাই দিলাম রে ভাই, আমার ফুয়াগু সব হারাই গেছে, সব হারাই গেছে। আমার ফুয়াগুরে মারবো নি? ইলা মাইর দে। এটা আমার দোষ রে। বুঝছো নি? ইতা তার লগর গুইন্তর নাম লইতো করি, ইতা ইলা ফিটা ফিটে। তা কইয়া লাভ নাই। চলো, উকিল এগুর লগে কোনো পরামর্শ করি গিয়া। আইজ আমার ফুয়া নষ্ট অওয়ার মূল কারণ আমি বাপ রে, নিজে, আমি নষ্ট করছি রে। নিজে যদি ফার্স্টর দিন যদি কইতায়, "তুই ইতা পয়সা কান থাকি আনরে?" তো অনো তো স্ট্রাইক অই গেল। কোনোদিন আমার মতো ভুল আর কোনো বাপে করউক না রে। না। হায় রে হায়। জরুরি আছিল আমি জিকাইতাম, জিকাইতা, জিকাইতা, জি, জি, জি। টেকার লোভে পড়ি গেছলাম। ডেইলি আনি 1 লাখ, 1.5 লাখ করি দেয়, কইছি তো ফুয়ায় রুজি করি আনতে রে। পুরা মাতিছ না, মাততা হুনছি না। আমার টেকার গরমি আইছিল, আইজ আমার ফুয়া শেষ। ভাই, আমারে বাঁচা রে। আও, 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 আও। আরে ভাই, আমারে বাঁচা রে। ভাই করায় কি? আমি তুমারে চাচা ডাকি, আও, আও। ওই রে, আমি আর শোনা রে, আমার ওই কেন বুঝিয়ার, তুমার তো মাথায় কাম করের না। ও। এ আল্লাহ, আমার মতো কুনু বাপে ইলা ভুল করিও না রে। ফুয়াইন্তে রুজি করলে কমপক্ষে জিকাইতো রে। আমি তো ই ভুল করছি রে। আর ইলা কুনু বাপে ইলা ভুল করিও না। চলো, যাই, বালা উকিল এগুর লগে পরামর্শ করি। ভাই, বাবা রে, আমি খালি ভাই, ভাই আমার। না, ইটা তুমার হুশ, আমি বুঝিয়ার, তুমার হুশ টুলি গেছে, হুশ টুলি গেছে। আমার যেতা রুজি করছে সারা দিলে, আমার বাড়িঘর লাগাই দিলে, আমার ফুয়া ছুটে আনতে হবে, তুমি যাও। চলো, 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 চলো। চলো।